హలో ఫ్రెండ్స్, ఈరోజు మనము ఈ వీడియోలో బోట్ స్టోన్ 600 మోడల్ ఈ బ్లూటూత్ స్పీకరు దీన్ని ఆల్రెడీ ఓపెన్ చేశాము. దీనిలో కూడా మనకు ఈ సాకెట్ ప్రాబ్లం వచ్చింది. అంటే ఛార్జింగ్ పెట్టే చోట ఆ పిన్ ఇరిగిపోవడము, ఇది మామూలుగా అన్నిట్లో వచ్చే ప్రాబ్లమే. కాకపోతే దీనిలో ఇప్పడం బిగించడము అవన్నీ కొంచెం తేడాగా ఉంది. దీనికి టోటల్గా ఈ స్పీకర్ కూడా ఒక రబ్బర్ కవర్ కూడా ఉంది. అంటే వాటర్ ప్రూఫ్ కనో దేనికో ఇది ఫిక్స్ చేశారు. ఇది బ్యాక్ కవరు. ఈ స్పీకర్లో బోర్డు ఆల్రెడీ రిమూవ్ చేసి 2 వైర్స్ కూడా కనెక్ట్ చేశాను. ఈ 2 వైర్స్ వచ్చి మనకు ఒకటి ప్లస్కు ఒకటి మైనస్కు. దీనిలో జనరల్గా బాడీకి మైనస్, ఈ 4th పిన్కి ప్లస్ వస్తుంది. ఇది ఆల్రెడీ ఆ ట్రాక్ని మనం ట్రాక్ చేసుకొని దానికి కనెక్ట్ చేసి టెస్ట్ చేశాను. ఇప్పుడు ఛార్జింగ్ సిస్టమ్ అయితే ఓకే అయింది. యాక్చువల్గా మన దగ్గరకు వచ్చినప్పుడు ఈ బ్యాటరీ కూడా డెడ్లో ఉన్నింది. దీనికి మనకు ఇప్పుడు ఏం చేద్దామంటే ఒక హోల్ వేసుకొని బ్యాక్ సైడ్ ఎక్కడైనా దానికి కంఫర్టబుల్ ప్లేస్లో ఈ సాకెట్ అంటే టైప్ సి సాకెట్ ఇది. దీనిలో మనకు ఈ 2 వైర్స్ అంటే ఈ 2 వైర్లు కనెక్ట్ చేసామంటే ప్లస్కు మైనస్కి ఆల్రెడీ ఇక్కడ మార్కింగ్ చేసుకొని ఉన్నాను. ఈ మార్కింగ్ ప్రకారము ఈ వైర్ వచ్చి మైనస్కి, ఇది ప్లస్కి కనెక్ట్ చేసామంటే సరిపోతుంది. సో దీన్ని మనము ఈ స్పీకర్లో మనకు ముఖ్యంగా నేర్చుకోవాల్సింది ఏమంటే ఈ టోటల్గా దాన్ని విప్పడము బిగించడమే. చాలా స్క్రూస్ ఉన్నాయి, దాదాపు ఒక 30-40 స్క్రూలు దాకా ఉన్నాయి. ఈ స్క్రూలు ఎక్కడెక్కడ ఎట్లా ఓపెన్ చేయాలనేది కొంచెము విచిత్రంగానే ఉంది. దీన్ని ఇప్పుడు మనము ఆ స్టెప్ బై స్టెప్ ఈ ఫస్ట్ ఈ సాకెట్ ఎక్కడైనా సెట్ చేసుకొని దాన్ని ఎలా బిగించడము చూద్దాము. ఈ సాకెట్ బిగించడానికి ఇక్కడ మనకు ఖాళీ ప్లేస్ ఉంది. ఈ ప్లేస్ని మనము యూటిలైజ్ చేసుకొని ఇక్కడ హోల్ చేసుకొని ఈ సాకెట్ బిగించి ఈ 2 వైర్లు కనెక్ట్ చేసామంటే ఛార్జింగ్ సిస్టమ్ రెడీ అవుతుంది. దీనికి ఇప్పుడు మనం ఏం చేద్దామంటే ఈ సాల్డరింగ్ రాడ్తో హీట్ చేసి ఈ హోల్లో ఆ సాకెట్ని బిగిస్తాము. ఇప్పుడు ఈ హోలు సూటబుల్గా రెడీ చేసుకున్నాము. దీనికి ఎట్లా ఇక్కడ పొలారిటీ కూడా మార్క్ చేసుకున్నాము, ప్లస్ మైనస్. దానికి తగ్గట్టు కనెక్షన్స్ ఇచ్చామంటే సరిపోతుంది. ఈ 2 వైర్లు మనము ఆ పిన్ కనెక్ట్ చేసామంటే సరిపోతుంది. ఈ బోర్డ్ ఇక్కడ ఈ స్లాట్లో వస్తుంది. దీన్ని కరెక్ట్గా ఇక్కడ ప్లేస్ చేసామంటే సరిపోతుంది. సో కరెక్ట్గా కూర్చుంది. ఇక్కడ 3 స్క్రూలు వస్తాయి. ఆ 3 స్క్రూలు సెట్ చేసామంటే ఈ బోర్డు ఫిక్స్ అవుతుంది. ఇక్కడ ఆన్ ఆఫ్ పవర్ బటన్ ఉంది. ఇక్కడ ఈ ప్లేస్లో బ్యాటరీ సీటింగు, దీనికి ఒక క్లాంప్ ఉంది.
ఈ రెండు వైర్లను మనం ఇప్పుడు కనెక్ట్ చేస్తామంటే ప్లస్కు మైనస్. దీనికి కొద్దిగా ఈ సాకెట్కి బేకింగ్ సోడా, ఫెవిక్విక్ వేసి ఫిక్స్ చేస్తాము. అంటే మళ్ళీ లూజ్ అయ్యి బయటికి రాకుండా టైట్గా మోల్డింగ్ అయిపోతుంది. దీనిలో మనము ఈ వైట్ వైరు మైనస్కి ఇచ్చున్నాము. ఇది ప్లస్కి ఇచ్చున్నాము. ఈ రెండు వైర్లు పక్కకు పెట్టి ఇప్పుడు ఒకసారి ఛార్జింగ్ చేసి చెక్ చేద్దాము. సో ఇక్కడ ఛార్జింగ్ ఇండికేటర్ వెలిగింది. ఛార్జింగ్ ఇండికేటర్ వెలుగుతుంది, ఛార్జింగ్ అవుతుంది. ఒకసారి బ్యాటరీలో కూడా ఛార్జింగ్ వోల్టేజ్ ఎంత వస్తుందో చెక్ చేద్దాము. .78 79 ఇంక్రీజ్ అవుతోంది. సో ఛార్జింగ్ కరెక్ట్గా వస్తుంది. నెక్స్ట్ దీనికి ఈ బ్యాక్ కవర్ ఫిక్స్ చేసి, దీనిలో బ్యాక్ కవర్ ఫిక్స్ చేయాలంటే ఇక్కడ ఒక స్మాల్ హోల్ ఇచ్చారు మార్కింగ్కి. దానికి కరెక్ట్గా పెట్టినప్పుడు అది ఆటోమేటిక్గా సీటింగ్ వస్తుంది. దీనికి 8 స్క్రూలు వస్తాయి. ఈ 8 స్క్రూలు బ్యాక్ సైడ్ వస్తుంది బ్యాక్ కవర్కి. ఇది బిగించామంటే ఈ సెట్ కంప్లీట్గా ఫిక్స్ అయ్యేదానికి అవుతుంది. ఈ బోట్ మోడల్లో ఒక్కొక్కటి ఒక్కొక్క రకంగా ఉంటుంది. అవి ఎలా ఇప్పాలి, ఎలా బిగించాలి అనేది ముఖ్యంగా దీనిలో మనము తెలుసుకోవాల్సింది. సో ఇప్పుడు మనం ఆల్రెడీ ఓపెన్ చేసి మీకు చూపించాను కాబట్టి ఇప్పుడు బిగించడం ఒక్కొక్క స్టెప్ బై స్టెప్ మనం గమనించామంటే ఇది ఎలా బిగించాలి అనేది కూడా నేర్చుకోవచ్చు. దానికి రివర్స్లో మనము ట్రై చేసామంటే మొత్తం ఓపెన్ చేయడానికి అవకాశం ఉంటుంది. ఓపెన్ చేయడం కూడా చూపిస్తే వీడియో లెంత్ ఎక్కువ అవుతుందని ఈ విధంగా చూపిస్తున్నాను నేను. సో ఇది ఫిక్స్ చేసాము. ఇక్కడ పవర్ ఆన్ ఆఫ్ బటన్. సో బ్లూ ఎల్ఈడి వెలుగుతోంది, ఇండికేషన్ అంటే బ్లూటూత్ ఆన్ అయింది. ఆఫ్. దీనిలో మనకి ఏం చేయాలంటే ఇక్కడ ఈ కవర్ ఇచ్చారు. ఈ కవర్ ఇచ్చాక కానీ మనము దీన్ని బిగించలేము ఈ మెష్ని. కాబట్టి ఇక్కడ మనము ఈ కవర్ దీనికి ఇక్కడ హోల్డ్ చేసాం కాబట్టి దీన్ని కూడా హోల్డ్ చేయాల్సి ఉంటుంది. పైన ఈ ఆపరేషన్ బటన్స్ వస్తాయి. సో ఇప్పుడు దీన్ని మనము దీనిలో ఇన్సర్ట్ చేసి ఆ సాకెట్ ఎక్కడ వస్తుందో ఒకసారి చెక్ చేసుకుందాము. ఇక్కడ ఈ బటన్స్, ఇక్కడ ఈ సాకెట్ వస్తుంది. దీన్ని మనం జస్ట్ మార్క్ చేసుకొని అక్కడ బ్లేడ్తో కట్ చేసుకుందాము.
సో ఈ సాకెట్ ఇక్కడ ఓపెన్ అయిపోయింది. మనకి ఇక్కడ ఛార్జింగ్ పెట్టుకోవడానికి అవకాశం ఉంది. నెక్స్ట్ మనం బిగించాల్సింది ఈ ఫ్రంట్ కవరు. ఈ బటన్స్ ఇక్కడ వస్తాయి కాబట్టి దీనికి మనము ఈ ఫ్రంట్లో బిగించామంటే ఇక్కడ మనకు ఆన్ ఆఫ్ స్విచ్ అవి ఇచ్చారు. ఇక్కడ ఛార్జింగ్ పోర్ట్ ఆల్రెడీ డ్యామేజ్ అయింది కాబట్టి మనం అక్కడికి రీప్లేస్ చేసేసాము అటువైపుకి. ఇక్కడ ఆన్ ఆఫ్ స్విచ్ ఇవి కరెక్ట్గా వచ్చేసింది. సో ఈ స్క్రూలు బిగించామంటే ఈ వర్క్ ఒకటి కంప్లీట్ అవుతుంది. దీనికి ఈ టైప్ స్క్రూలు ఇచ్చారు. బ్లూటూత్ ఆన్ చేశాను ఈ సెట్లో. ఇప్పుడు ఇక్కడ బోట్ స్టోన్ 600 అనేది చూపిస్తోంది. దీన్ని మనం కనెక్ట్ చేస్తే సరిపోతుంది. You're now connected to Boatstone 600. సో కనెక్టెడ్. సో పర్ఫెక్ట్గా వర్క్ చేస్తుంది. ఫైనల్గా మనము మిగిలిన స్క్రూలు కూడా బిగించేద్దాము. సో టోటల్గా ఫిక్స్ అయిపోయింది. ఇక్కడ బటన్స్ కంట్రోల్స్ ఇచ్చారు దీని పైన. నెక్స్ట్ ప్రీవియస్ బ్లూటూత్ ఆన్, ప్లస్ మైనస్ అంటే వాల్యూమ్ కంట్రోల్ ఇంక్రీజ్ చేసుకోవడం డిక్రీజ్ చేసుకోవడం. ఈ సైడ్లో ఒక క్యాప్ పెట్టి ఆఫ్ ఆన్ DC సాకెట్. ఇక్కడ ఆక్సిజన్ ఇచ్చారు. దీనికి వాటర్ ప్రూఫ్ కోసం ఇంత డిజైన్ చేశారు దీనికి. ఇక్కడ మనం కొత్తగా బిగించిన సాకెట్ వచ్చింది. సో ఇప్పుడు పర్ఫెక్ట్గా సెట్ అయిపోయింది. ఇంకా మీదట ఇది డ్యామేజ్ అయ్యేదానికి అవకాశం లేదు. సో ఇప్పుడు మనకు కరెక్ట్గా ఇక్కడ ఇండికేటర్ కూడా కనిపిస్తోంది. ఛార్జింగ్ ఇండికేటర్ పెట్టాము. Okay, thank you for watching this video.